น้ำยาป่า เอาปลานิลเฮ็ดจ้ะพี่น้องจ้ะ ใส่ตีนไก่แล้วก็เลือดไก่ มาแซ่บๆ นำอ่ะ แซ่บ ตีนไก่ ตีนไก่ เลือดไก่ เมนูเส้นอีกแล้วพี่น้องว่า มาจ้ะพี่น้องจ้ะ มากินข้าวปุ้น ผักคุณตู่ ผักอีตู่ เข้ากันคัก ข้ามตาสอดให้เจ้าจ้ะพี่น้องจ้ะ มาเด้อ ตำหม้อข้าวปุ้น ช้อนก็เอามาอยู่ดอกค่ะ ยังยุ่ง พี่น้องรับชมอยู่จังหวัดใดแน่จ้ะพี่น้องจ้ะ คอมเมนต์บอกสู่อ่างฟังแหน่ มันฮ้อน คือบ้านอ่างบ่ สารคาม อำเภอเชียงยืน ฮ้อนฮ้อนพี่น้องจ้ะ ฮ้อนครับ เส้นเหนียวมาก เปื่อยบ่บุ ได้อยู่ ไข่ดกมันเด้อพี่น้องจ้ะ ไก่พี่น้อง เขาจะมาเตะก๊อกอ่ะ ครับ กล้องมันคือมืดอ่ะ กินต่อพี่น้องจ้ะ เพราะเรามาด้วยความจริงใจเนาะ กล้องมืดแต่ย่ามัน นัวครับ ทิ้ง แซ่บแฮง จักสิตั้งกล้องแบบใดพี่น้องจ้ะ ถ้าแค่เขาตั้งมันเป็นอัน คือจังแจ้งแล้ว บัดนี้ตั้งเอาแล้ว เวลาเขาถ่ายเป็นมืดๆ แนะนำอ่างนะจ๊ะพี่น้องจ้ะ ผู้ใดเก่งเรื่องนี้ ล้งลมฮ้อน ลมซาคนหลายใจ ทางเอาปลานิลเฮ็ดน้ำยาจ้ะพี่น้องจ้า มื้อนี้นัวๆ เนาะ ขุ่นพร้อม ซื้อมาตัวน้อยๆ เฮ็ดหม้อน้อยๆ ทั้งสิเว้าทั้งอัน ทั้งกิน มันเลยเป็น ขอโทษด้วยจ้ะ กำลังว่าสิโม้ ทุกอย่าง เห็นกล้องสั่นเมื่อกี้ ว่าสิถ่ายในบ้านจ้ะ ช่วงนี้ยามมันลมมันจะลมแฮง ลมพายุ จักสิไปรีถ่ายใส่ นุ่มพอดีแฮนด์เลย ปั๊บ ทั้งกินทั้งหอย ครับ ซ่บคักจ้ะพี่น้องจ้า กล้องก็โยนลงโยนลง คลิปนี้จะขอตัวลาแล้วจ้ะพี่น้องจ้า คลิปหน้ามื้อใหม่พ้อกันใหม่จ้ะพี่น้องจ้า ฝากพี่น้องให้กำลังใจอ่างด้วยการกดไลค์กดแชร์กดซับสไครบ์จ้ะพี่น้องจ้า กล้องโยนลงโยนลง ไปแล้วจ้ะ ขอบคุณหลายๆ จ้ะ ขอบคุณค่ะ ถืกหวยรวยเบอร์สู่ผู้สู่คนเด้อพี่น้องจ้า รับชมจนจบคลิปเนาะ ขอบคุณหลายๆ ที่เป็นกำลังแรงใจให้อ่างเนาะพี่น้องจ้า ขอบคุณหลายๆ จ้ะ ขอบคุณค่ะ